హాయ్! గుడ్ ఈవినింగ్ ఆల్. ఇది నవ్వు ఆత్మకథ. అంటే నవ్వు ఏమనుకుంటుంది మన గురించి? నవ్వు ఆత్మకథ. తన మటుకు తను ఏమనుకుంటుంది? నా గురించి చాలామంది పాటలు రాశారు. కథలు కూడా రాసుంటారు. కానీ కొన్ని పాటలను గుర్తు చేస్తూ నా గురించి మరికొంత చెప్పాలనుంది. నా గురించి మరికొంత చెప్పాలనుంది. ఓ సినీ కవి నా గురించి చెప్తూ నవ్వు నవ్వించు నీ నవ్వులు పండించు అన్నాడు. నవ్వులు పండించడం అంటే నలుగురిని హాయిగా నవ్వించడం. అది ఒక్కళ్ళే, అది అందరికీ చేత కాదు. అలాగే ఇంకో కవి నవ్వుతూ బ్రతకాలిరా తమ్ముడు నవ్వుతూ చావాలిరా అన్నాడు. అలా అని వెకిలి నవ్వులు నవ్వుతూ రోజులు వెళ్ళబుచ్చేయమని కాదు. నన్ను వెకిలిగా మార్చేస్తే నాకే అసహ్యం. నవ్వు 4 విధాల చేటని ఎవరన్నారో కానీ ప్రాస గురించి అయితే మాత్రం నవ్వు 40 విధాల చాటు అంటాను నేను. 40 విధాల చాటు ఎన్నో బాధల్ని బయటికి కనిపించకుండా కప్పేస్తుంది. నేను అలసటలో అలరిస్తాను, ఆకలిని కొంతసేపు ఆవలికి నెట్టేస్తాను, బాధల్ని భరింపచేస్తాను, కష్టాల్ని కరిగించేస్తాను, విసుగు నుంచి విరామాన్ని ఇస్తాను. ఇలా ఇంకా నన్ను నేను పొగుడుకోవడం బాగుండదు అనుకోండి. కొంతమందికి నేనంటే చాలా ఇష్టం. వారు బాధల్ని భయాల్ని మరచి నన్ను ఆశ్రయించి బ్రతకాలనుకుంటారు. వాళ్ళంటే నాకు చాలా ఇష్టం. ఎప్పుడు వారి వెంటే ఉండాలనుకుంటాను. కానీ ఈ లోకం వాళ్ళని అలా బ్రతకనివ్వదే. మర్చిపోవాలనుకున్న దాన్ని మరలా గుర్తు చేస్తూ సహానుభూతి సాదరమైన పలుకులు మానేసి సాటివారితో మూతులు కొరుక్కుంటూ నవ్వడం పెద్ద పొరపాటైనట్టు రాక్షసంగా నవ్వుతూ విక్రిస్తూ ఉంటారు. వాళ్ళకి అదే తప్ప. ఆ క్షణాన ఆ రాక్షసుల పెదవులపైకి వచ్చి నేను కూడా రాక్షసుని అయిపోయానే, నన్ను ఆశ్రయించిన వారు నన్ను చూసి భయపడతారేమో, అంతా నా కర్మ. పోని అవన్నీ వదిలేసి మంచి విషయం చెప్తాను. ముత్యమంత నేను ముఖానికి మెరుగునిస్తాను, ఇష్టాన్ని ఇనుముడింపచేస్తాను, ఆహ్లాదాన్ని అందిస్తాను, అందరినీ కలుపుతాను. थोड़ा थोड़ा हंसना ज़रूर चाहिए, थोड़ा थोड़ा हंसना ज़रूर चाहिए. There's never any trouble, just a smile. If there is any trouble, it will vanish like a bubble. If you only take the trouble, just to LUGH. La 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 la. There's never any trouble, just to GRIN grin. There's never any trouble, just to GRIN grin. La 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 la. అలా ఉంది పిల్లలు. బాగుంది కదా. చక్కగా నవ్వుకోండి, నవ్వించండి, కిలకిలా కిలకిలా ఉండండి, హాయిగా ఆరోగ్యంగా. ఓకే, నచ్చితే లైక్ చేయండి, ఫార్వర్డ్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. ఓకే.